గుజరాత్లోని రోడ్ల పరిస్థితి ఎలా ఉందో చూడండి ఫ్రెండ్స్. ఇటీవల కురుస్తున్న భారీ వర్షాల కారణంగా గుజరాత్లో రోడ్లు పగిలి బావిలు తలపించుతున్నవి. ఇటీవల కురుస్తున్న భారీ వర్షాల కారణంగా గుజరాత్లో రోడ్లు పగిలి బావిని తలపించుతున్నవి. పగిలిన రోడ్డు మధ్యలో బావిలో నీళ్లలాగా ఎలా ఉన్నాయో చూడండి ఫ్రెండ్స్. దేశంలో ఉన్న రోడ్ల పరిస్థితి కూడా ఇలానే తయారైంది. గుజరాత్లోని అహ్మదాబాద్ రోడ్డు పరిస్థితి ఇలా ఉంది. కాంట్రాక్టర్లు, పొలిటికల్ లీడర్స్, అధికారుల అందరి పనితనానికి నిదర్శనంగా నిలుస్తున్నాయి ఈ రోడ్లు. వర్షాలు పడితే చాలు రోడ్ల మీద ప్రయాణం చేయాలంటే ప్రాణాలు గుప్పెట్లో పెట్టుకొని డ్రైవింగ్ చేయవలసిన పరిస్థితి కనిపిస్తుంది. ఓకే ఫ్రెండ్స్, వీడియో నచ్చితే లైక్ చేయండి. మరిన్ని వీడియోల కోసం ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి.